น้อยมันก็เบิ่ง เออ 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 แล้วไปแล้วบาด หนังบาดนี้ หนังวัยรุ่นมันสิมีหยังบาดนี้ หนังเรื่องหยังออกมาเนี่ย ฉันรักผัวเขา ผู้ชายทั้งโลกไม่มีไง ทำไมต้องมาแย่งแฟนฉัน ช่วยไม่ได้ แค่บอกให้เธอเผลอ มันว่า ฮอดหมอลำบาดนี้ จะเบิ่งติล่ะ หมอลำซิ่งคู่มื้อนี่มันสอนหยัง เฮ้ย แม่ใหญ่ บ่ได้ไปเบิ่ง ปึ้ง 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 เพิ่นก็ไปเบิ่ง เบิ่งมันเต้นติล่ะ อาตมาไปเทศน์หม่องนั้นหม่องนี้ เห็นหมอลำซิ่ง เอาจอดเบิ่งมันว่าอีหยัง ว่าซั่น พอไปจอดเบิ่งเท่านั้น โอ้ย หัวหน้าคณะเพิ่น 40 ปี แต่งโต โอ้ย ใส่สั้นๆ เต้นเป็นตาซังพะโล อยากบายบ่ล่ะ เพิ่นว่า จั่งใดหมอลำเขาคือเว้ากันแนวนั้น เฮ้อ มันโพดพะโล เอาไปเอามามันลำ คันเมียเจ้าด่าก็มาหาข้อยเด้อ เพิ่นว่า มันก็มึนโพดเลยเว้ย ก็สิ่งแนวนั้นน่ะ แวดล้อมแนวนั้นที่เราจะว่ามันสอนเด็กน้อย เทิงหนังเอ่ย บาดนี้ มีหนังเรื่องใดแน่ฉายมาในโทรทัศน์บุนั้น แอนแอนแอนขึ้นมาสิ พ่อครับ เป็นยังไง ทำนาเหนื่อยไหมครับพ่อ เหนื่อยก็ไม่เป็นไรหรอกลูก ทำเพื่อลูก พ่อดีใจ ลูกได้นายร้อยสามผ่าน ลูกปิดนานเท่าไหร่ ผมปิด 3 เดือน ผมจะช่วยพ่อทำนา โอ้ย ดีเหลือเกิน กำลังใจลูกเอ้ย มาช่วยพ่อ พ่อเหนื่อยมากไหม เดี๋ยวผมนวดให้ โอ้ย นวดก็ดีลูก หนังเรื่องนี้บ่มี บ่มีฉายในโทรทัศน์ สิซอยพ่อซอยแม่บ่มี หรือว่าแอนแอนแอนออกมาแท้ๆ แม่ล้างจานเหนื่อยมากไหม แม่ขายขนมจีนเหนื่อยมากไหมคะแม่ เหนื่อยก็ไม่เป็นไรหรอกลูก กลับจากโรงเรียนเปลี่ยนเสื้อผ้าก่อนลูก ไม่ หนูจะช่วยล้างจานให้แม่ก่อน ไม่อายเขาเหรอลูก ใส่ชุดนักเรียน เป็นนิสิตมาล้างจาน อายทำไม เขาไม่ได้เลี้ยงลูกหนูนี่ แม่เลี้ยงหนูมา หนังเรื่องนี้ก็บ่มี มีแต่ว่า มึงทำไมต้องไปแย่งแฟนกู ฆ่ากัน ไปตีกันอยู่โรงเรียนพุ้น เพิ่นแย่งผู้บ่าวกัน บางโรงเรียนอาตมาไปเทศน์ เบ้ย บ่แต่โรงเรียนพักเที่ยง แงด พักเที่ยงแล้วเฮ้ย ไปกินข้าว เพิ่นว่า ผู้สาวนั่งเทิงพุ้น ผู้บ่าวนั่งเทิงพี้ ไปสั่งตำบักหุ่งก่อน ไปสั่งก๋วยเตี๋ยวก่อน ไปลงไปเบิด ผู้บ่าวผู้นั่งอยู่พี้ ผู้สาวนั่งอยู่พุ้น เขาลงไปเบิด ผู้สาวมาย่างมาหาผู้บ่าวนั่งเขียนจนหนังสืออยู่ ผู้สาวย่างมาเด้ ครูบ่ฮู้ เขียนอีหยัง เพิ่นว่า อ่านเบิ่งติ รักฉันนั้นเพื่อเธอ เฮ้ย เพิ่นว่าบาด เอาไปเอามาโลด บ่ไปกินข้าวเที่ยงนำเขา กอดกันอยู่เทิงห้องพุ้น สไลด์ซอกคอกันอยู่พุ้น เอาไปเอามาจนท้องคาโรงเรียน ครูก็ปึกๆ จังว่าเดียว บ่ทันนักเรียน แต่ว่าสังคมมันเป็นแนวนั้น บัดนี้เทิงหนังเทิงหมอลำซิ่ง โอ้ย บ่ว่าเป็นแต่เด็กน้อย ผู้เฒ่าสิตายก็เป็น เฒ่าจน 60 กว่าแล้ว จ่อยแข็งแย่งกัน กินแต่เหล้า บ่เข้าวัด บ่ฮู้จักดอก เห็นบ่ มานั่งนี่ มีผู้ชายจักคนนี่ คันสิมาภาวนาจั่งซี้ มีจักคน ผู้เฒ่าๆ สิมาปฏิบัติธรรม ผู้ชายน่ะบ่มี ลองหมอลำซิ่งเบิ่งแหน่ เต็มเรื่องทั้งหน้าฮ้านนั่น เฒ่าสิตายก็ยังไปอยู่ พ่อใหญ่ไปอยู่บ่ เฮ้ย ไปแล้ว ขนาดนี้ดีแล้ว กูว่ามันเต้นดีแฮง เพราะว่า เอาเหล้าขาวมาให้กูแหน่จักเป๊กไว้ ให้กูว่า ไปก็ไป ไปละบาด บัดหมอลำเต้น พึ่งพึ่งพึ่ง พึ่งพึ่งพึ่ง เข้าไป หิ้วหิ้วหิ้ว คักเข้าไว้ เพราะว่า โอ้ย กูอยากเกิดใหม่เป็นบ่าวใหม่ เอ้ย เพราะว่า จะฮ้ายหลาย เห็นเขาใส่สั้น ถอดเสื้อวีใส่เขา บ่แม่นเด็กน้อย ปี๊ด เพิ่นว่า วีเสื้อใส่เขา ปั๊บ เพิ่นว่า สอย สอย คู่สองหน่วยเป็นหาบ เพิ่นยังว่าอีก โอ้ย ไผเขาก็ฮู้เด้อ คู่สองหน่วยเป็นหาบนั่น เฒ่าสิตายแล้วบ่ฮู้จักเข้าวัดเข้าวา ยังไปสอย สอย คู่สองหน่วยเป็นหาบอยู่ ไผเขาสิบ่จัก จะมาสิเอาหยังล่ะสอนลูกบาดสิ เฒ่าสิตายก็เป็น บ่ฮู้จักเข้าวัดเข้าวา ว่าเจ้าของสิเป็นเปรต เพิ่นบ่ฮู้จักเด้ เอ้า จั่งว่าลูกเต้าเหล่าหลานมามื้อนี้เด้อลูกเด้อ ได้ยินบ่ล่ะ โสกันอยู่หั่นล่ะ ไผอยากเจริญก้าวหน้านั่น อย่าสิเถียงแม่ ให้ตื่นก่อนแม่ ไผอยากได้ผัวขี้เหล้าน่ะ ตื่นสวยๆ ได้ยินบ่เล่า แฮ่งเบิ่งโทรทัศน์เดิกแล้วก็บ่ลุก แม่เพิ่นก็แฮ่งออนซอน อย่าไปปลุกมัน มันกำลังงาม ให้ขนตามันยาว เฮ็ดหยังก็บ่เป็น เป็นแต่ต้มไข่กับทอดไข่ พุ้นล่ะบัด อีนาง 2 โมงแล้วลูก เดี๋ยวลูกก็สิลุกละ มันว่า พุ้นบัดนาฬิกา ทะระแนง ทัง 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 ขณะนี้เวลา 8 นาฬิกา มันจั่งลุกโพโวเพเว อุ๊ย บ่ทันโรงเรียน บ่ทันโรงเรียน ปุ๊บปับ ปุ๊บปับ สิ้นเป็นบ่วงกับส่งในมัน แม่มันเก็บบาดนี่ โอ้ย จะแม่นลูกดีคักพะโลยังวะ แม่นแม่ดีหรือแม่นลูกดีบาดนี่ แม่บ่สั่งบ่สอน บ่จัดระเบียบลูกอยู่บ้านน่ะ มันจั่งซั้นแหล้ว เอาไปเอามาบาดนี้ลูกเฮ็ดหยังบ่เป็นเด้ บาดนี้เอาโตบ่รอดเด้ จะว่าสังคมคู่มื้อนี่มันบ่คือแต่พ่อแต่แม่เด้ พ่อแม่เนี่ย โอ้ย รักวัวให้ผูก รักลูกให้ตีแต่กี้ แม่น อาตมาว่า พวกหมู่นี้มันบ่ทุกข์ มันบ่จัก ความทุกข์สอนคนให้เป็นคนตั๊ว แต่ว่าอาตมาเว้าว่างหั่นว่าความทุกข์สอนพระอริยเจ้า แม่นบ่ล่ะ เพิ่นอดกลั้น ความอดกลั้นเป็นธรรมเครื่องเผากิเลสอย่างยิ่ง ถ้าเป็นคนธรรมดา สู้ทุกข์สู้ยาก เก็บหอมรอมริบ ซอยพ่อซอยแม่ ตื่นเดิกลุกเช้ามาปลูกนั่นปลูกนี่ บ่ได้เซา บ่มีทุกข์หรอก ที่มันทุกข์ย้อนหยัง พ่อแม่มันขี้คร้าน ลูกมันก็ขี้คร้าน ค่ำมาตื่นมาบ่เคยกราบพระ บ่เคยสอนลูกจักเทื่อ ว่าแต่เบิ่งโทรทัศน์แล้วก็หงายทวนโลด สิกราบพระบ่ ผู้เฒ่าผู้นี้คือกันนั่นแหละ มากราบตั้งแต่อยู่วัดซื่อๆ เมือฮอดบ้านก็สิกราบบ่ หงายทำเพิ่มคือว่า ผู้ใดกราบก็ไคอยู่ดอก บ่กราบ สอนลูกกราบแน่ มันพ่อแม่ต้องเฮ็ดให้เบิ่ง ซั่นตั๊ว หัดให้มันเป็นระเบียบ ตื่นขึ้นมาอีนาง ลุก บ่ลุกกูน้ำสาดเด้อ ว่าซั่น ใส่มันโลด ลุกมาลูก ลุกเฮ็ด เจ้าว่าเจ้าฮู้บ่ล่ะ เศรษฐีเมืองอุบลนั่น ชัยสิริ เรืองกาญจนเศรษฐ์ เตี้ยเขานั่น มาจากเมืองจีนมีหยัง เสื้อกล้ามตัวเดียว กางเกงขาสั้นตัวเดียว มารับจ้างหาบน้ำขายเมืองอุบล หาบละสตางค์ คนลาวบ้านเฮาพากันหัวขวัญ เอ้ย เบิ่งเจ๊กหาบน้ำแน่สู หาบละสตางค์ ซื้อมันแน่ ที่ตนมัน เอาไปเอามาเขาเก็บเทื่อละสตางค์ไว้ บาดนี้เขาก็ซื้อข้าวเทื่อละสตางค์ ข้าวกระบุงหนึ่งบาดนี้ เขากินได้เป็นเดือนพุ้น เขาต้มกำเดียวเท่านั้น ใส่หม้อ กินเบิดมื้อเท่าค่ำ ข้าวต้มมันลดแตกออกบาดนี้ เพราะว่าเมืองจีนเขาทุกข์ ทุกข์จนขนาดว่าเอาไม้นี่เสียบใบไม้เฮ็ดฟืนเอา เขาทุกข์ ทุกข์ เขาหนีมา หนีมาข้ามเมืองลาวมาจนมาอยู่เมืองอุบล บาดนี้ก็ซื้อบักถั่วดินมาขั่ว เอาเกลือใส่ คีบถั่วดินใส่ปากในเดียว ข้าวต้มถ้วยเดียว สามในสามถ้วย บ่รวยมันฮู้ไปติ เอา เขาเก็บหอมรอมริบจนเดี๋ยวนี้ เอา จนเขารวย เอา จนมีเรือยอชต์เดินต่างประเทศ ที่ดินในเมืองอุบลเขาซื้อเกือบเบิด ไม้คานอันแรกของเตี่ยเขา เขาปิดแท่งทองคำไว้บูชาอยู่คู่มื้อนี้ อันเขาสู้ทุกข์สู้ยากมา อันพวกหมู่เฮานี่เห็นทุกข์แล้วแล่นหนี ยังว่า ปานนั้นอยากรวย ปานนั้นน่ะ เว้ย อยากถืกแต่เบอร์ หลวงพ่อบ่ฝันดีนะบ่ เป็นอีหยังล่ะ เป็นหนี้ ธ.ก.ส. ก็เป็นหนี้แล้ว เพราะมันขี้ขลาด บ่สอนลูกสอนเต้า ไปเบิ่งติ หลวงแก้วบาด เวียดนามนั่น ข้างโรงเรียนเบญ นิคมแก้วเขา ที่อ้อเหยาะเครื่องนี่ตัวน้อยๆ หนึ่ง ส่ำไฮ่นาพันเดียว เขาแบ่งที่ให้อยู่ เฮ็ดห้องส้วมอยู่มุมหั่น ขุดลงไปเอาปูนทาบางๆ เลี้ยงหมูนั่นตัวหนึ่ง หมูก็ขี้ลงหั่น คนก็ขี้ลงหั่น อาบน้ำก็ลงหั่น ยามมื้อเช้าหด แถวนี้เยเวลา เบญจมาศ ผักกาด กะหล่ำ บักเขือ ตื่นเช้ามามึง บักหามลูก ตักส้วมขี้หดต้นไม้ เอาขี้หดเป็นแถวเป็นแถว งาม เจ้าไปเบิ่งติ เดี๋ยวนี้ เขาบ่มาสิเป็นหนี้ ธ.ก.ส. คือพวกหมู่เจ้า เขามีรถปิกอัพขี่พุ้น อันบ้านเฮาขี้คร้าน ยังว่า เอาหยังสอนลูก โทรทัศน์สอน บ่ปลุกบ่ใช้ ซื้อให้มันซะติ ละมอเตอร์ไซค์ ผู้อื่นเขามี อยากอายเขา บ่ไปเลย ถ้าบ่ซื้อให้ บ่ไป หัวมันเลยโรงเรียนนั่น ซื้อมันจ้า ลูกชายเดียวหรอก บ่พอข้าวแล้วนะ มันแง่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  เอาสามล้อ เอาเสาไฟฟ้าเป็นเบรก พั่ว น้อยก็ขาหักมา แม่ก็ทุกข์ พ่อก็ทุกข์ เป็นหนี้ตื่มอีก นั่นล่ะ พ่อแม่สอนบ่ดีเบิดนั่นน่ะ ถ้าพ่อแม่ใดสอนดี ตระกูลใดดี เพิ่นกราบพระเด้อลูกเด้อ ค่ำมา เห็นพระนั่งคุกเข่า ลูกหลานนบนบ ทุแม่ทุให้เบิ่งลูกหลาน เด็กน้อยมันเบิ่งเด้ เอากราบลูกหลานแม่ ไปโรงเรียนน่ะ พาแม่กราบพระแน่ลูก อะระหังสัมมาแน่ บ่มี พอแต่เบิ่งโทรทัศน์แล้วก็หงายทวนโลด ใครแน่แต่ผีอำเพิ่น นั่นผีอำเพิ่น ผีแม่หม้ายมาอำผัวเพิ่นเลยก็ เป็นหยังเฒ่า เป็นหยัง เป็นหยัง ว้าย ผีแม่หม้ายมา แม่นปลุกบ่ทัน แม่นตายก็คักเด้อ ว้าย เมื่อยบด ว้าย เมื่อยบด เอาคิวเต็กมาทา เอาลิปสติกมาทา ทาปากผัว ผัวขึ้นมา เอาสิ้นมานุ่ง เพิ่นว่า เดี๋ยวนี้ผีแม่หม้ายกำลังล่าอาละวาดอยู่แถวมุกดาหาร บ่มาบ่แถวราชสีห์ติบ่น้อง ใครแน่แต่ผีแม่หม้ายย่องเอาจังซั่นล่ะ บัดนั้นมาปั๊บ อีนางไปซื้อปลาทูมาได้เข่งหนึ่ง ทอดปลาทูแห้งๆ ไปแล้ว หิ้วกะต่าไปวัดแล้วบัดนี้ มาเฒ่ามา จูงแขนกันจักรักจักรักไปวัด ผัวบ่เคยไปจักเทื่อก็ไปบัด เป็นหยังล่ะ คือบ่เคยเห็นมาวัดจักเทื่อ บ่คือมาถึงผัวถึงเมียแล้วเหรอ โอ้ย ฝันบ่ดี เมื่อคืนนี้ผีแม่หม้ายย่ำข้าน้อย หดน้ำมนต์ให้แน่ข้าน้อย มีอันใดดีก็มากันแน่ข้าน้อย มีแต่น้ำฮ้อนแล้วสิลวกหัวเอา สิตายจังพะโวมา อีหลี มันเป็นตาซังอีหลีเลย บ่ดอก บ่หัวซาดอก ผู้ลางคนน่ะบ่กราบพระดอก มื้อใดเบอร์ออก มื้ออื่นเบอร์ออก เพิ่นจะไปหาเก็บดอกไม้ ใส่ละดอกพุดสู เพิ่นว่า ให้กูแหน่จักห้าคู่ เพิ่นเอาไปเด็ด เด็ดมาแล้วก็สาธุเด้อ พระพุทธพระธรรมพระสงฆ์เอ้ย สิ่งศักดิ์สิทธิ์ทั้งหลาย โตใดแม่นๆ ก็มาแหน่เด้อ พอเบิดหนี้เบิดสินแหน่ เพิ่นว่า เสียบดอกไม้ครับ อะระหังสัมมาสัมพุทโธภะคะวา สังฆังนะมามิ เพิ่นว่าบาด โอ้ย อยากถืกเบอร์จั่งมาสังฆังนะมามิ โอ้ มันไปขุดเอาปากโพน มันบ่ถืกหรอก แต่ว่าอาตมานั่งอยู่วัด บ่มีหยังเลย มีแต่พวกขี้ทุกข์ไปหาตั๋ว บ่มีคนรวยไปจักเทื่อ บ่มีว่าเข้าไป ท่านอาจารย์ครับ ผมรวยมากครับ ท่านอาจารย์จะสร้างอะไรนะครับ ผมยินดีจะบริจาค 2 ล้านนะครับ บ่มี มีแต่เข้าไปปั๊บ มีแต่พวกขี้ทุกข์เข้าไป เข้าไปครับ อาจารย์ โอ้ย ข้าน้อยจะแม่นทุกข์หลายแท้เด้อ เพิ่นว่า มาหยังเรา โอ้ย บ่มีหม่องเพิ่งนี่แหล้ว จั่งใดก็หลวงพ่ออาจารย์นี่ล่ะ เพิ่นว่า เทิงหลวงพ่อเทิงอาจารย์ซะบ่เดี๋ยวนี้ เอ้า มันสองอย่างนั่นแหล้ว ว่า จั่งใดก็ซอยข้าน้อยแหน่ ข้าน้อยเป็นหนี้ ธ.ก.ส. เพิ่นว่า เจ้าเป็นหนี้ก็ให้พระบ่ซอย เพิ่นว่า เจ้าสิเป็นผู้เฮ็ดดีให้พระบ่ซอย เพิ่นว่า โอ้ย ก็จั่งใดก็ซอยแหน่ บ่มีโตดีแหน่บ่ เพิ่นว่า อยากได้โตดีก็มาบวชนำกันติล่ะ อาตมาก็ว่าละบาด โอ้ย มาบ่ได้ดอก เมียสิยองบางเอาเลย เพิ่นมาบ่ได้ เพิ่นว่า โอ้ย เอาเปรียบกันบุ้ย น้อยพะโวพะเวไปอีกแล้วบาดนี้ หลวงพ่อ หลวงพ่อ ข้าน้อยมาแต่ไกลแล้ว ข้าน้อย มาแต่ไส ข้าน้อยมาแต่พิมูลพุ้น ข้าน้อย มาเฮ็ดหยังล่ะ โอ้ย ข้าน้อยก็อยากได้โชคได้ลาภนี่แล้ว ข้าน้อยยอม โอ้ย อยากได้ลาภเจ้าก็ไปซื้ออยู่วัด ก็อยู่ตลาดพุ้นติ จะมาเอาหยังอยู่วัด อยู่นี่บ่ได้ขายลาบเด้อ ว่าแต่ละวัน โอ้ย ไปพ้อหน้าพระ มันไม่ยังอยากได้แต่เบอร์ มันสิไปได้หยังกัน คนบ่มีบุญน่ะ คนบ่สร้างบารมีอีหยัง พ้อหน้าพระอยากได้แต่เบอร์ อยากเบิดหนี้เบิดสินเขา คนมีบุญมันสิมีหนี้บ่ คนมีบุญผัวก็ดีแม่นบ่ เมียก็ดี ลูกก็ดี โอ้ย บ้านเจ้าบุญหลายเนาะ หนี้อยู่บ่ บ่ ข้อยบ่มี บักใหญ่ลูกชายข้อยก็เป็นอัยการ บักกลางก็เป็นนายอำเภอ อีลูกสาวหล้าเป็นนายแพทย์ ข้อยละพออยู่พอกินอยู่ เป็นจั่งบุญอยู่ดอก ได้ทานนำเพิ่น ลูกก็ฮู้จักความ พ่อก็บ่กินเหล้า ไคอยู่ ข้อยจะแม่นกำอีหยังดอก ผัวขี้เหล้าพะโล้ คันว่าบักลูกชายก็ติดคุกบักหนึ่ง คันว่าอีลูกสาวหล้าก็ไปนำเขา มันละถิ่มให้ข้อยเป็นกำพร้า ปัจจุบันอาตมานั่งอยู่วัดน่ะ มันมีหยัง มีแต่ผู้ขี้ทุกข์ไปหา มันปลดทุกข์บ่เป็น คนคู่มื้อนี่ มันบ่ได้เฮียน ฮอดครูตั๋ว ครูเข้าไปหา ขี่ฮอนด้าซีวิกไปอย่างดีเลย โอ้ย พัดแหล่ซ้ำเพิ่นนั่น ครูผู้สาว หัวหยองซะละ ดัดผมหยอง แหล่ยังบ่พอ ใส่เสื้อแดงแป๊ด โอ้ย ทาลิปสติกปากบานเพอเวอร์ ไปก็กราบ กราบก็กราบ โอ้ย มาแต่ไสเหรอ ข้าน้อยมาแต่กันทรลักษ์ มาหยังเหรอ ข้าน้อยเป็นทุกข์บ่มีหม่องเพิ่ง เฮ็ดงานหยังเหรอ ข้าน้อยเป็นครู เป็นครูคือสิทุกข์ เอ้ย มันทุกข์แนวอื่นข้าน้อย คือจะขี่ฮอนด้าพุ้น มันคือสิทุกข์ ข้าน้อยเป็นทุกข์ ผัวมีเมียน้อยข้าน้อย บัก อ้าว มีก็ดีตั๋ว มันก็หลาย โอ้ย บ่ดีแล้วข้าน้อย ไปได้เมียน้อยข้าน้อย มาลงมาไห้ใส่พระ ผัวเสียก็มาไห้ใส่พระ แล้วมานี่จะเฮ็ดจั่งใดล่ะวะ เฮ็ดจั่งใดสิได้ผัวคืนข้าน้อย ข้อยว่า เอ้า สิมาให้พระบ่ไปนำเอาผัวเจ้ามา โอ้ อยากได้คืนอยู่ซั่นบ่ มันก็ดีแล้วตั๋ว เขาได้ผัวได้เมียใหม่ก็เอา ซ่างหัวเขาเป็นหยัง อยู่ผู้เดียวตั๋วมันสบาย อิสระเสรี บ่สบายดีเด้อ ก็นะ ก็เรื่องก็ชื่อว่า มาอีใส่ อยากได้คืนอยู่ซั่นบ่ โอ้ย ก็อยากได้คืนแล้วก็นะ แม่งบ่โลภว่า มันไปด่าผัวบ่ ก็ด่าธรรมดาแล้ว ไม่มีเมียบ่ว่า อยากได้ผัวคืน โอ้ย เฮ็ดจั่งใดเนาะ บัดนี้เนาะ ว่าซั่นแล้วว่า อ้าว คันอยากได้ผัวคืนก็ อย่าสิไปด่าผัวติลาว ให้เกียรติผัวแหน่ ไปด่าเขาคู่ยามหลาย เขาก็ปาเอาแล้ว แหล่ยังบ่พอ ปากปลาแดกพร้อม เขาก็ปาแล้ว คิดว่าดอก ก็บ่ได้เว้าปานนั้นดอก แต่งโตก็บ่เป็น ฮู้ว่าแหล่ยังหัวหยองอีก ปากบานเผอเวอ ยังทาลิปสติกแดงอีกว่า โอ้ย แต่งโตบ่เข้าสูตร เฉพาะเขาปาเด้อ คิดว่าซั่นนะ ก็บ่เว้าให้ลาวดอก ก็เลยว่า เออ คันอยากได้ผัวคืนก็ขอขมาเขาแหน่ติ สิบ่ขอขมาหัวมันนะ มีแต่บักกอกเลยสิสับเอา เพิ่นว่า โอ้ย คันสิบักกอกสับเอาแล้วเขาก็บ่ได้คืนแล้วเว้ย ก็ใช้ปัญญาซั่นตั๋ว ฮู้ว่าผัวเจ้าชู้ มันย้อนหยัง หนึ่ง เฮาปากปลาแดก สอง กับข้าวบ่แซ่บ สี่ บาดนี้ก็เฮือนหก บ่ให้เกียรติผัว นี่ คันเฮ็ดแนวนี้ปั๊บผัวปาโลด อยากได้ผัวคืน เฮาต้องค่อยเว้าตั๋ว พ่อเอ้ย ก็ต้องเอิ้นผัวเอิ้นพ่อซั่นตั๋ว พ่อ ตั้งแต่แต่งงานกันมานี่ เมียเฮ็ดหยังบ่ถูก แต่งโตบ่ดีบ่ ก็ปากเผอเวอไป จะฮู้จักเว้าซั่ว คันบ่จักเว้าน่ะ โอ้ย มันก็ปากันแล้ว แม่ผิดด้วยกายก็ดี วาจาก็ดี ใจก็ดี มันเป็นจั่งใด ก็พ่อก็บอกแหน่ แต่งโตบ่ถูกสเปคก็บอกกันแหน่ เวลาเขามี เขาเมามากอะ อย่าไปด่าเขา โอ้ย ผัวที่เคารพ มื้อนี้คือเมางามแท้ ให้กราบงามๆ เด้อค่ะเด้อ ซั่นตั๋ว ว่าซั่นมันว่าสิได้ผัวคืน ว่าซั่นแล้ว เว้าให้ฟัง อยากได้ผัวคืน แต่พ่อแต่แม่แต่กี้ปู่ย่าตายาย ว่าแต่วันพระมาก็ฮู้จักขอขมาผัว เดี๋ยวนี้บ่มี มีแต่บักกอกกับตีนถ้ำมาเบิด บ้านใดก็ดี จะว่ามันหากินบ่คืน ตั๋ว เฮ็ดนำพ่อนำแม่ก็บ่ดี ลาวโลดไปเฮ็ดนะ มันก็ดีขึ้นเท่านั้นตั๋วบาด จะว่าผู้ใดอยากเจริญก้าวหน้าบาดนี้ แม่นได้ผัวก็อย่าไปข้ามผัว มาเอาบุญมื้อนี้ก็ปฏิบัติหลายมื้อก็เอาบุญเมือนำ ได้ยินบ่เล่า เอาเมือนำ เมือฮอดบ้านก็สวดไป บ่แม่นไปถิ่มไว้หน้าวัดนี่เด้ พอสิเมือเข้าไปก็เมือเด้อ เมือเด้อ ย่างไปฮอดหน้าวัดตำตอบ พุกก็พากตำเมือแล้วบ่หลีกตีน เบิดซ้ำบุญนั่น บ่สมมาประพฤติปฏิบัติ แฮ่งย่างจงกรม แฮ่งย่างหยองคือ พุทโธ พุทโธ ได้ 3 บาท จักเพิ่นคิดอีหยังแหน่ เอาเมือนำ เมือฮอดบ้านก็ไปสวดมนต์ไหว้พระ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้าจงเป็นผู้ถึงสุข ตั๋ว สวดไป เมือฮอดบ้านเห็นเฮือนหก โอ้ย จะมาหกแท้น้อ ดีข้าถึงสุข โอ้ย จะแม่นเอาบุญให้กูเหลือหลายน้อ พ่อมึงไปไสลาบาดนี้ โอ้ย มาคือหกแท้ลูกเอ้ย เอาบุญให้แม่คัก แม่บ่อยู่หลายมื้อ นั่นตั๋ว อย่าไปด่าลูกด่าเต้า เอาบุญมานำ พ่อเอ้ย มากินข้าวเด้อลูกเอ้ย ลูกมันเฮ็ดให้เครียดก็ โอ้ย บักทองคำแล่นตำมึงเอ้ย ไปซะ ซั่นตั๋ว ด่าลูกม่วนๆ เมือละซะบ่ บ่ทันได้บอกให้เมือหั่น ฟังซะก่อน ใกล้สิเซาแล้วตั๊ว กราบมามับบ่แม่นลิง ลูกผู้ใดวะ ฟังซะก่อน สิเซาเอาละ มันเป็นหัวจุ่มกันอยู่พุ้น จำไว้เด้อลูกเด้อ อย่าฟ้าว ปวดเยี่ยวก็กั้นอยู่หั่นล่ะ มันเหี่ยวซัดอยู่หั่น ไผอยากเป็นเศรษฐีนี่ เดี๋ยวเฮียนบ่เก่งก็ซ่างมัน อย่าเถียงแม่ แม่ใหญ่มารักษาศีลจังซี้ก็เบิ่งแม่ใหญ่ เวลาว่างค่ำมาก็มาส่องเบิ่ง หรือแม่ใหญ่อยู่เฮือนก็ซ่าง ดมเบิ่งศีลลาว ลาวเหี่ยวหยอดใส่จักเทื่อ โอ้ย อีหยัง บอกดีๆ ยังสิมาโออยู่ อาตมาดมตั๊ว ดมศีลแม่นี่ดม แม่แฮ่งขี้ถี่บุญซ้ำ บางเทื่อลาวปวด ลาวกินตำบักหุ่งกับลูก แล้วไปบ่ทันได้ตดตอน ยายขับเทศน์อยู่ ไปบ่ทันก็ขี้ใส่กระโถน ว่าอาตมาเหม็นกุ้ม ว่าแม่นอิหยังวะ ส้วมไผแตกวะ เอาไปเอามาเพิ่นห่อไว้ หยุดเท่านี้ว่าซั่น เจ้าเสี่ยงอีหยัง มึงอย่าเข้ามาเด้ เพิ่นเสี่ยงห่อขี้เพิ่นไว้ เอามาซะดีๆ เฒ่าขี้ถี่บุญว่าซั่น แย่งเอากับแม่นั่นแหละ มันจั่งได้บุญตั๊ว เฮ็ดนำพ่อนำแม่นี่แหล้วดี แม่นบ่ได้มาวัดก็ซ่าง จะสิคิดว่าบุญมาแต่วัดบ่แม่นเด้ พ่อกับแม่เด้ออันสำคัญ ได้ยินบ่ล่ะ นางอยู่หั่นน่ะ ข้าละ ตื่นก่อนแม่แน่ นึ่งข้าวนึ่งปลาใส่บาตร หัดตำแจ่วข่าแน่ ตำเป็นบ่เล่า นึ่งผักตำแจ่ว ตำป่นปลาทูจั่งใดมันสิแซ่บ ฮู้จักอยู่บ่เล่า ปิ้งซะก่อน ใส่ข่านำ มันจั่งบ่คาว ตำแล้วก็บีบบักนาวใส่ เอาเจาะจักหน่อย บักพริกดิบนั่น หอมห้าหัว หัดเฮ็ดแน่นั่น ซักผ้าซักแพรให้เพิ่น ฮู้จักขอขมาเพิ่น สิไปสอบหยังก็ขอขมา ขอพรนำพ่อนำแม่ซะก่อน พ่อแม่ให้พรมันขึ้นตั๊ว อาตมาเชื่อเรื่องนี้ เพราะว่าอาตมาเฮ็ดมาก่อน บุญอานิสงส์ได้เฮ็ดนำพ่อนำแม่ พอมาบวชบาดนี้ก็เฮ็ดนำครูบาอาจารย์ พระองค์ใดบวชแล้วหนีครูบาอาจารย์ บ่อุปัฏฐากอุปัชฌาย์อาจารย์เจ้าของ แม่นไปเป็นเจ้าฆราวาสก็อยู่ผู้เดียว บ่มีหมู่ เพราะว่าบารมีบ่ได้เฮ็ดกับพ่อกับแม่ พ่อแม่เจ้าของก็บ่เฮ็ด มาบวชก็บ่มาเฮ็ดนำอุปัชฌาย์อาจารย์ นี่บารมีนี่บริวารสิบ่มี คนธรรมดาคือกัน ถ้าลูกผู้ใดก็ซ่าง แม่นเฮียนเก่งหรือบ่เก่งก็ตาม แต่ลูกผู้นั้นฮักพ่อฮักแม่แฮง แพงพ่อแพงแม่แฮง บ่อึดกิน บ่แม่นว่าอาตมาว่าเนี่ย เรื่องจริง เพราะว่ามันผ่านอาตมาโดยเฉพาะ ที่อาตมาบวชนี่ก็ย้อนว่าพ่อแม่ป่วย เฮ็ดให้เพิ่น เพิ่นดีใจ เห็นลูกบวช พอนั้นมา แม้กระทั่งป่วยคู่มื้อนี่ อาตมาก็ยังเอาพ่อมาอุปัฏฐาก ยังกราบเพิ่นเด้ กราบพ่อ กราบพระคุณเพิ่น หั่น เพิ่นให้กำเนิด คู่มื้อยังเช็ดขี้ให้เด้ เฒ่า 90 ปี เอาไปอยู่นำ เอาไปอุปัฏฐากนำ ฮักพ่อหลาย แต่เพิ่นนั่นฮักลูกสาวเพิ่น กลับมาอยู่กับลูกสาว พอเวลาว่างไปเยี่ยมไปยามจั่งซี้ อาบน้ำอาบในน่ะ อาบให้ผู้เฒ่า ไผเฮ็ดได้บ่อึดกินดอก แต่ว่าอาตมาไปอยู่บ้านสวนกล้วยนี่ ไผสิอยากไปอยู่ มีแต่แกงหน่อไม้ เดี๋ยวนี้มันมาสิอึดกับข้าวกับน้ำ โอ้ย กุฏิเขาก็ไปสั่งให้ อีหลีเด้ บ่แม่นเว้าเล่นเด้ ให้เฮ็ดเอาเด้อลูกเด้อ ไผอยากเจริญ ขอพรกับพ่อกับแม่ ขอขมาเพิ่น อาบน้ำให้เพิ่น แม่นั่นพาเฮ็ดแน่ เดือน 2 เดือน 4 เดือน 6 เดือน 8 เดือน 10 เดือน 12 ผมจะขอขมาพ่อกับแม่เด้อ ผู้เป็นพรหมของลูก ลูกผิดด้วยกายก็ดี วาจาก็ดี ใจก็ดี ตั้งแต่น้อยเฒ่าใหญ่ เคยเถียงแม่ เคยกัดหัวนมแม่จนเปื่อย กินนมแม่เบิด ที่อาตมาบวชนี่ก็ย้อนว่าพ่อแม่ป่วย เฮ็ดให้เพิ่น เพิ่นดีใจ เห็นลูกบวช พอนั้นมา แม้กระทั่งป่วยคู่มื้อนี่ อาตมาก็ยังเอาพ่อมาอุปัฏฐาก ยังกราบเพิ่นเด้ กราบพ่อ กราบพระคุณเพิ่น นั่นเพิ่นให้กำเนิด คู่มื้อยังเช็ดขี้ให้เด้ เฒ่า 90 ปี เอาไปอยู่นำ เอาไปอุปัฏฐากนำ ฮักพ่อหลาย แต่เพิ่นนั่นฮักลูกสาวเพิ่น กลับมาอยู่กับลูกสาว พอเวลาว่างไปเยี่ยมไปยามจั่งซี้ อาบน้ำอาบในน่ะ อาบให้ผู้เฒ่า ไผเฮ็ดได้บ่อึดกินดอก แต่ว่าอาตมาไปอยู่บ้านสวนกล้วยนี่ ไผสิอยากไปอยู่ มีแต่แกงหน่อไม้ เดี๋ยวนี้มันมาสิอึดกับข้าวกับน้ำ โอ้ย กุฏิเขาก็ไปสั่งให้ อีหลีเด้ บ่แม่นเว้าเล่นเด้ อันเฮ็ดเอาเด้อลูกเด้อ ไผอยากเจริญ ขอพรกับพ่อกับแม่ ขอขมาเพิ่น อาบน้ำให้เพิ่น แม่นั่นพาเฮ็ดแน่ เดือน 2 เดือน 4 เดือน 6 เดือน 8 เดือน 10 เดือน 12 ผมจะขอขมาพ่อกับแม่เด้อ